อันคำนินทา คำดูถูก คำเว้าพื้น อันนี้ข้อยก็เคยเห็นเคยได้ยินมาแล้ว แต่ว่าข้อยก็บ่ได้ซีเรียส แล้วก็บ่เคยเก็บเอามาใส่ใจเด้ เพราะว่ามันเป็นเรื่องปกติของเปรต เพิ่นสิคุยกันอยู่แล้ว เฮาเป็นคน เฮาอย่าไปยุ่งเรื่องของเพิ่น เป็นเรื่องปกติของเปรต เพิ่นสิประชุมกัน เพื่อขอส่วนบุญนำผู้อื่น แต่ว่าให้ข้อยเฮ็ดบุญนำเปรตซุมนี้ ข้อยบ่เฮ็ดเด้ ข้อยเสียดายเงิน ข้อยขี้ถี่นั่นนะ เงินข้อยหลายๆ ข้อยแพงเงินไว้ถ้าซื้อข้าวให้หมากินดีกว่า ไคกว่าซื้อขี้เลี้ยงเปรตซุมนี้แม่นบ่เล่า อันเว้าอยู่นี่ข้อยก็บ่ได้ว่าใส่ผู้ใดเด้อ ข้อยเว้าใส่ซุมใดมันมีปาก แต่ว่าบ่มักอยู่ซื่อๆ เอ้ย ซุมผีเปรต เว้ามาแล้วก็เป็นตาซังอีหลีเด้อล่ะ แม่นคือความข้อยว่าบ่ซั่น เนาะ อันเว้าพื้นหมานี่เนาะ เพิ่นมีประโยชน์หลายอย่าง หนึ่ง เพิ่นบ่เว้าพื้นคน สอง เพิ่นบ่ทรยศผู้มีพระคุณ สาม เพิ่นบ่จับกุมใส่ร้ายผู้อื่น หมานี่เพิ่นเกิดมาใช้กรรม แต่ว่าคนนี่เกิดมาใช้ความสุขในความทุกข์ของผู้อื่น เว้าลงไป เว้าพื้นคนนั่น ใส่ร้ายลงไป ใส่ร้ายคนนั่น ดูถูกลงไป ได้ดูถูกคนนั่น ข้อยก็บ่แน่ใจเด้ หมานี่เพิ่นตายไปแล้วเพิ่นอาจสิเกิดเป็นเทวดาก็ได้ แต่ว่าซุมหมู่เจ้าน่ะตายไปแล้วอาจสิเกิดเป็นหมาก็บ่จักนำเด้บาดนี่ อันนี้เว้าให้ฟังซื่อๆ เด้นี่ บ่ได้ว่าใส่ผู้ใดเด้อ แม่นคือความข้อยว่าบ่ซั่นหมา เนาะ